แต้มที่สามคืนนี้ เย็นทุกคน สองตัวเนาะ มันไล่กัดกัน พรานตุนว่า ยิงคือตกสองตัวเนาะ เพิ่นว่า มาซอกแล้วบ่เห็น เห็นตัวนี้ก็ได้ยิงซ้ำเอาเลย มันไล่กัดกันมาอยู่เทิง โอ้ เสียดาย ได้ตัวเดียวเนาะ น่าจะได้สองตัว พรานตุนว่าตกสองตัวเนาะ มันแสงอยู่ใกล้ๆ กันเลย ก็เลยยิงเข้าไป ทนขนาดบ่ตายง่ายว่ะ นี่ซ้ำว่ะ เดี๋ยวจะนอนเนาะ มานอนเนาะ ไม่มีเสียงปืน เราจะไปเบิ่งอีก เพราะว่าเราอยู่นี่บ่ได้ยินหยังนะ มันมีต้นมะกอกอยู่นะ แต่ว่าตัวสัตว์มาก็บ่ได้ยิน มันน้ำฝนตก มอกแป๊กมอกแป๊ก บ่ได้ยินหยังเลยนะ แต่ว่าที่นอนถ้าฟังเสียงปืนเนาะ จะเอาไว้นี่เลยตัวนี้